মালিক, কান্দিস না তে, খালি ফেস কান্দন কান্দিস না, কান্দলে কিতা সমাধান অইবো নি? আগে ক তোর কিতা অইছে? শরীলো নাই শক্তি, মনো নাই আরাম, দিনো খালি ছটফট করি, রাইত ঘুম হারাম। তাগা না রে, ইতা কি জাত বেমারে পাইলো তোরে? ভাইরে বন্ধুরে, ই বেমারর নাম জানি না, তবে হে, অনুমান কররাম জানোস নি কিতা? ই বেমার কমলে একমাত্র ঔষধ অইলো গি শুভ বিবাহ। দূর, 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 গান্নামুখী। ই বেমারর ঔষধ ইতা নায়। এই বেমারর ঔষধ অইলো আমার গেছ থাকি ফর্মুলা নে। এই বেমারর ঔষধ অইলো গি কিতা জানোস নি? কিবা সাদ্দা খাইয়া টাল অইয়া থাকতে, নাইলে কি পাগলর ইঞ্জেকশন মারিয়া নানি খাইতে ইয়া ঘুমাইয়া থাকতে, কারণ অইছে কি নানি, ইতা অবস্থাত বিয়া ডিমান্ড করে না। ঠাট্টা ফালাইস না, বুড়া বয়সো নানি একটা ভাব আইছে, বন্ধু আমার। তুই আন্তাজি কিতার অ্যাডভাইস করো? মনাই, যা তুমার লাগি বালা আমি তাহা বলিলাম। মানা না মানা তুমার ইচ্ছা। খবরদার, আল্লার দুয়াই লাগে মন্তাজ আলী, ফেস লাগাইস না রে। হুন রে বা, যুদিন কুনু মুখানি চান্স থাকে, আমারে উদ্ধার কর। মনে রাখিস, কিয়ামতর মাঠো আমি ভাই তোর কান্দাত থাকবো, যা, কথা দিলাম। দূর, দূর, দূর যা, ইতি সময় তোর লগ লইয়া মরতাম নি? হেতি সময় তুইও নানি দুজখর টিকেট লইয়া ফেরেশানির মাঝে চাইরোবায় আটাত থাকবি। ইতা কিতা কয় বে, হুনাছাইন মাতে রে হুন। আমি কিতা আল্লার বান্দা, নবীর উম্মত নায় নি রে, আবু লুলু আল মাজলুম না? ইতা মুখে কইলে অয় না রে মনাই, বুঝছো নি? কাজে কর্মে প্রমাণ দিতে অয়। ইখান ঠিক, ও মন্তাজ আলী বন্ধু আমার। কইরাম কিতা জানো নি, আমল ইমান ইতা পাক্কা করিলিমু, ঠিক করিলিমু নিয়ত। ও বন্ধু, হুনো না বন্ধুর কষ্টর কথা। ওই যে শাবানা বেটি আছে নি, বেটিও তো আমার এখান সাথী আর রাফাকি। আরামজাদা, কত বড় নলফেরুত। অউ অখান কওয়ার লাগি সাত আওর ঘুরাইয়া আইনা অনো উগলিলে নি? আরো আগে তো কইলে। বন্ধু, এরে হুনো, সব কথা নি ডাইরেক্ট কওয়া ঠিক নায় বন্ধু, বুঝছো নি? কিছু কথা আছে না নি, তুমার একটু লেইসে টিলেন লাগাইয়া কওয়া লাগে। ইখান বুঝছি, তুমার কওয়াও ঠিক, সয়েজও ঠিক, অইলে ই যারে আনতায় না নি। অত বড় বেদিন, আগর জামাইর গেছ থাকি আওয়া বাদে আরো তিনবার, আরো তিনবার বাগিয়া গেছে। এর, ইতা যা কুনু সমস্যা নাই, কইরাম কিতা জানো নি বন্ধু, এমনে তাইর ছয় চরিত্র বালা নি? চরিত্রর কথা নি, কঠিন প্রশ্ন করিলিছো বন্ধু। অউ তাই যে বাগিয়া যায়, বাগিয়া গিয়া বেশি দিন থাকে না, 4-5 দিন বাদে নানি আইও। হি হিসাবে তাইর চরিত্র খুব বালা। মন্তাজ ভাইয়ে বন্ধু রে, অউ মানুষটারে আমি চাই। একটু হেল্প করস না, ছোট ভাই মনো করি। হাছা নি, অখন আমি বড় ভাই অইগেছি নানি, দেখিস, গাঁট পার অইলে লাত মারি ফালাইস না। অত করি যখন কইরে আমি চেষ্টা করিয়া দেখমু নে, চল আমার লগে। সাব্বাস মন্তাজ আলী ভাই, অউ তারেউ কয় মানবতা। তুমার মতো ইলান মানবতার ফেরিওয়ালা ই গাঁর মাঝে আর কুন কাটা কাফির আছে? বন্ধু আমার, চলো আমারে উপকার করো। সব পাইবে। ও মনাই, যাইতে তো ঠিক আছে, টেকা আছে নি? 70 টেকা লইয়া বার অইছি, যা করে আল্লাহ। কারে কি বলি ভাই মনাই, মোর ভাই নিজে রাগ করলে। কারে কি বলি ভাই মনাই, মোর ভাই নিজে রাগ করলে। টেকা পয়সা না জমাইয়া বিয়া করে কুন বিয়াক্কলে, বুঝছো নি? এ রে, কইলাম না টেকা আছে, তুই টেকার লাগি টেনশন করিস না। টেকা গাঁট পার অই যিবান, দূর বেটা, এ রে, বন্ধু, এ রে, হুনবে। বাড়িতে কেউ আছেন নাকি? বেরিয়ে আসুন। তফুর আলী, শালা মরে গেছে নাকি, হারামখোর? জি স্যার। শালা বেরিয়ে আয়। স্যার, কে আপনি স্যার? শালা হারামখোর, আমাকে চেনার দরকার নেই, বেরিয়ে আয়। স্যার, আসতেছি, আসতেছি স্যার। বেরিয়ে আয়। আসতেছি। এখন চিনছি তোমাকে। এই, তুই না হারছিলি আমার ব্যাটারি ফিউজ করাই, হে? হে? আমার ভাই আইতে না আইতে তুমি আমার ভাইর শরীলো আত তুলি দিলায়। তুমি আর মাতছো না কইলাম, হারছিলি আমার ব্যাটারি ডাউন করিয়া, তাও ডাকাইয়া কিতা জানো নি? পুলিশর ভাষায় আমার সকলতা কেরেক করাই দিছি। ও দিল, এর লাগি তো আমার ভালা লাগে, মজা লাগে, এর লাগি ডাকি তোমারে। আমার মজা লাগে, আমারে ডাকো। এরে, কিতা লাগাইছো ইতা, হে? আমার ভাই তুমার হালা লাগে, ঢং করি বালা হে তুমারে ইলান ডাকছে আর মাতিছে। এর লাগি আমার ভাই আইতে না আইতে তুমি তার শরীলো আত তুলি দিতায় নি? ওগু ভাই নি, ওগু ভাইর কুনু জাত নি, ইগু আস্তা একটা গরু, ইগুরে গরু ছাগলে পয়দা করছে, কুন ছাগলে ইগুরে আনি? ইয়ে বড় বা, দেখরায়নি, তুমার তো সাহস কম নায়। আমার ভাই আইছে ফরতনে তারে মারি দিলায়, এখন মারতে মারতে এখন তুমি আমার মা বাপ তুলিয়া মাতরায়। এ? হ্যাঁ? তোর মা বাপ নি? দেখে। ভুল অই গেছে। তো আমি বুঝছিলাম না তুমার বাপে যে তারে জন্ম দিছইন। না, ইখান কওয়া ঠিক না। ইখান তুমি কিচ্ছু বুঝো না, তুমি ধুয়া তুলসী পাতা, একবারে কিচ্ছু চিনো না। না। আরে, এবলা জিকার করছো না, আমার বাবা বালা। না, ইখান ভুল অইছে। ভুল অইছে, তুমি দিয়ে শয়তান অইছো। এই শালা। না, না, তুমি আমার ছোট ভাই। ও ভাই, গুরুজনর লগে বেয়াদবি করিও না। নায় নি? ও, অলান মাতবায়। আমার ভাই মানে তুমারও ভাই। ছোট ভাইয়াইন্তর লগে কিলান মাতা লাগে তুমি মনে হয় এখনো জানো না, নানি? না, বুঝছি, বুঝছি। এ বড় ভাই, তোর জামাই ইলা বুঝতা না। তুই এক কাম কর, নাকে মুখে দুইটা চড় মারি না নি, তাবা মারি দে। ওই হেদিনকে যেলা মারছিলে। না, আজকে আর তানরে আমি ইলান মারতাম না। আজকে তানরে আমি আদর করমু, আদর। ইতা কিতা করো? ও তো ওই যে, একে বলে বড় আপ্পির আদর। ও তো আমার এখন আওয়াটা সফল অই গেছে, কষ্ট সফল। আমার হুনিয়া যে ভালা লাগে, দেখিয়া খুব ভালা লাগে। সামনে করলা জুতা। কিতা? কিতা? না, জুতা আমার ছিড়ি গেছে। আচ্ছা। এই, আইও রে ভাই, আইও, ঘরো আইও। আইও, ঘরো আইও। ঘরো আইও, আইও। ইয়ার, তাইর ভাই লিমন আর সুমনরে এখন বাড়িত পাইতাম না, ডাইরেক্ট বাড়িত গিয়া মাতিলিবায়। বাড়িত যাইমু, অইলে কি? ও বন্ধু, অন্য দেখি। হ্যালো। মাতিলো। বাপরে, ও নানি। ওই। Hi ma'am, wonder wonder Sweety, ঘটনা অইছে কিতা জানইন নি? গুরুত্বপূর্ণ একজন মানুষ লইয়া আইছি, গুরুত্বপূর্ণ কিছু মাত মাতমু, তুমি মানবায় নি? গুরুত্বপূর্ণ মাত অইলে একটু মাততায় পারো, চিন্তা করি দেখি রাখমু কি না। শাকালাকা বুম বুম, কইতেউ দেখা যায় রাজি অইগেল। দেখি বন্ধুরে কাট মারিয়া নিজে ভাব লইতাম পারি নি। ও বন্ধু। কিতা অইলো, তাকি খাইলে দেখি। না, কইরাম বাকি বসন্ত বাতাসে সইগ, বসন্ত বাতাসে বন্ধুর বাড়ির ফুলের গন্ধ, বন্ধুর বাড়ির ফুলের গন্ধ, আমার বাড়ি আসে সইগ, বসন্ত বাতাসে। তোর বাড়ি কেনে ফুলর গন্ধ আইতো, খরাপি মাত মাতো। বিবেচনা অই যাক, বন্ধু চলিস না, তুই চলিস না, বন্ধ করো। বাবুরে, তুমি কও চাইন গো বইন, অউ যে বন্ধুর বাড়ির ফুলর গন্ধ, অউ বাড়ি যায় না অউ বাড়ি যায়, তুমি সিলেক্ট করো। কইলাম তো আপনারে বন্ধ করউক্কা, বুঝলাম একটা, অখন দেখি আর একটা। এ রে, হাউজাইয়া লাভ অইতো না, বুঝছস না, আছড়াইলিমু। ওই দেখি লম্বা লম্বা নখ, খরাপ কেন? তুই কিতা মাতিয়া আইছলে রে, অখন ফুকুর কুদিরে আমার কলজার মাঝে, দেখছস নি? তোরে টাইম দিতা নায় আমার। শাবানা, hi, how are you? I am fine, I love you. বাজে মানুষ লগে লইয়া আইয়া বাজে কথা কও। Love you two আমি কইতাম না। টাটা ফালাই দিত। আমারে মারিস না, গাটর অইতে পারতো না, কিতা অইছে? আচ্ছা গো বইন, তুমি কও চাইন, হে না আমি, আমি তুমারে একটা কইরাম, I love you three forever. ছি, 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 ছি। ইতা কিতা মাতলায় মন্তাজ ভাই তুমি? ইয়া মালিক, কইলাও আমি চোখ মুচ্ছি, দিলে জানে চোখ মুচ্ছি, তুমি কইলাও। ছি, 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 ফেরত। তুমার কাজল কালো দুটি আঁখি, তুমার মিষ্টি মধুর মুখ রাশি। ও ফেরত। আরে আমায় ফেরত কি আর? শাবানা কই? তোর মা গেছে কি? ইয়াল্লা। বলে, ও শাবানা, এ। নাই, কুন্দু না। আর উঠতাম না। মা, কুনু টাইম নাই, দুলাই দিলে তাও আর রসকস নাই। তান ফুলর মাঝে কুনু রসকস নাই কিন্তু। বারর ফুলর বাগানো যে কুন্দু, সুমধুর গন্ধ। সব দিন তাও। আল্লাহ, আল্লাহ, ইনো কিতা করে খালি হুম হুম করে? তুমার ফুলর বাগানো গন্ধ নাই। তুমি দিলে তাওয়া হলে তুমার সব ফুলো তাওয়া। ই ফুলর গন্ধ দি তুই কিতা করছত? আইছত, থাকছত, বইছত, অখন যাইতেগি বাড়ি খানো। ইনো কিতার লাগি পড়ি থাকছত? জি না, আমি যাইতাম না, আমি কেনে যাইতাম গি? কিতার লাগি যাইতাম গি? তুই যাইতে না নি? তুই যতদিন ধরি ইনো আছ, তোর বইনে কি খালি চুং চাং ঠেং তুং করে, আমার একবারও চোখ দুই চোখে দেখতে পারে না। ফুট, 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 তাড়াতাড়ি। ও, বুঝলাইছি, আমার বুড়াফা আমারে মায়া করলে তুমার জিদ লাগে। ও, তা আমি তো বুড়াফা ডাকিলে আমারে মায়া করবো। তুমি আমার বুড়াফা ডাকিলে তাহলে মায়া করবো আমার বুড়াফা। ও না, আবার, আবার মাত। আমি বুলে তার বইনরে বুড়াফা ডাকতাম। কি রে, ডাক দিতাম না। কুটলা, কুটলা খাইছি রে। ও ভাই, ও দাদা, তোর গেছে জোড়হাত খান্তা কররাম রে বা, তুই যাগি রে বা, আমি তোর বইনগুতারে লইয়া ডাক্তারো যাইতাম রে বা। ইয়া! আন্দাজি মাতরায় দুলাই কুনানোর, তুমি আমার বরাবর ডাক্তারো নিয়া কিতা করতায়? অত বছর অইয়া আছে আমার ভাগনা ভাগনি এগুতার চউখ মুখ দেখাইছো না। আমরা শুনা তুমারে বালা করি চিনিলাইছি, টাকাটা দিলে ভাই, তুমি ডাক্তারর কথা কইয়া নিয়া পার্কো যাইতায় না নি? আরো দিন অইলে আমারে ঠকা দিছো, অইতো না। তোর মনে মনে তুই কিতা বে ডিস্টার্ব? তুই নু আস্তা ডিস্টার্ব, হালার হালা হাফ লেডিস। তোরে লগে কিতা কুরু করি লইয়া লইয়া আটতাম না কিতা? ইয়ে রে, সোনার দান পিছলা গুগু। আমি হাফ লেডিস না, আমারে মানষে কয় আমি বুলে বিয়াক্কল। হাফ লেডিস কিতা রে কয় জানো নি? না। ওই দিন, ওই তো করে না, করে বাদে ওলা ধরে উঙ্গা দিলে, এই, উঙ্গা। চা, চুপ থাক, অত বেশি মাত মাতিস না। ও তো অত করে নাই, তুই হাফ লেডিস না, তুই কিতা? চুল, তুমার তো চুল নাই। মুতো মুতি। ওয়া! ইয়ে বড় বা! বড়, কিতা অইছে রে? ওই যে, না, না, কুন্তা নাই। তোরে মায়া করছিলাম। মানু না, আমি তুই চুরা ডরাই গিয়া। মন বাঁচাইলি তুই, বালাই বালাই আমারে মায়া করি রে। ওরে বা, মায়া করি কইরাম রে বা। তুই তোর বাড়িখানো যাগি। তুই যত দিন আমার ঘরখানো থাকস, যতদিন আস, ততদিন একটা না একটা বেজাল থাকে। ও সোনা রে, বেজাল ডরাইরায় নি, তুমি অউ ডর ডরাইরায়। বেজাল আর অইতো না, আমি উঠতে সময় যে বেজাল অইছে, অউ পর্যন্ত শেষ। আর বড় জোরে যদি কুন্তা অয়, তে মাইর ডেঙ্গা অইবো, তুমি কতটা খাইলিবে? আমি কতটা খাইলিতাম, না নি? তবু তুই আমার বাড়ি থাকি যাইতে নায়। না, কখনো না, আমি থাকমু। তুই যাইতে নায়, না নি? যাইতাম না। যাইতে নায়? জি না। যাইতে নায়? তবে না। ও, বলে, ইতা কিতা করো তুমি, হ্যাঁ? না, না, এ ছোট ভাই গেছে, না, না, মায়া করে তুকুত খাই, তুকুত খাই ফেলাই। আমার ভাইর লগে যেটা করে, তুমি মায়া করি আমার ভাইরে তুকুত তুকুত, আমি ধরি তুমার মায়া করি, হলাম তো তুমি। না। হ্যাঁ? পিটো, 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 পিটো। তুই দামনি তুমারে হলাম। আমি ফুরু আইতার তুকুত খাই ফেলাই, ভুলি গেছো তো নি রে তুই, তুই। ইয়া, ওলা তুকুত খাই ফেলাই নি। আমার তো মায়ার ভাইরে তুমি মাররায়, হ্যাঁ? তুমার বাড়িত কিতা মলাইয়া করিলা? দুইটা ভাত খার আর কিতা করের, হ্যাঁ? আহামরি কিচ্ছু করের নি। তুমি আমার ভাইর লগে কি ব্যবহারটা করো? আমি তো সবটা দেখলাম দূর থেকে খারাপ। ইয়া, আমার করে আমি বাড়ি তুলে বাড়িয়ে যাইতাম কি? তুমি বাড়িয়ে যাইবা কি আজকে? আব্দুল, ভাই, মায়া করছি নাই তুমারে। তুমি কি যত মায়া করো? না, গলা করে দিয়ে। মায়া করছি। এ বড় বা, আমার একটা অনুরোধ রাখবে নি তুই? যদি আপন মারপিটর ভাই অইয়া থাকি না নি, তে তুই আমার অনুরোধটা রাখবে। এই, ইগুর কুনু কথা হুনিও না, কুন সময় বড় কুনু অনুরোধ করে। তুমি চুপ থাকো। তুই খালি একবার বইনরে কইয়া দেখ যে তোর কিতা অনুরোধ, বইনে রাখমু। তুমি বেশি মাতবা না। ক তুই আফারে। না। ক, ক তুই আফারে ক। কইরা কইরাম। ক। তুই যদি আমার মাইজির পেটর বইন অইয়া থাকো, তে আমার কথাটা রাখবে। ক। তুই ওই তোর কালা পেটর নানি ফিটিয়া বাড়তে বার করে দে। তুই খুশি তো অইলাম করলে? আমি খুশি। তুমি আমার ভাইর লগে কিচ্ছু করছো? যদি তুমি আমার ভাইর লগে কিচ্ছু করতে না, আমার সুজা সাজা ভাইয়ে নানি, কুনু সময় কইলে না তোমার। পিটিয়ে বিদায় কর। চুপ, পিটিয়ে বিদায়। চুপ। এরে, এরে, হুনো। তুমি বারো, বারো। মারি। অইছে রে ভাই, অইছে। এখন তুই আফারে এখান কথা ক চাই। যাও তুমি। বাগো। এখন তুই আফারে এখান কথা ক। তোর দুলাভাই তোর লগে উছলি গেলে? উছলি লাগিতে লাগে আমি কই। আন্ডার যে বাড়ি, তার বাপর বাড়ি। আন্ডার বড় ফুলর বাগান আছে নানি। ইগুর ফুলর মাঝে যে গন্ধ নানি। তাইন যে ওই যে ফুলর বাগান লাগাইছো, একটা ফুলর গন্ধ নাই, ওটা উঙ্গাত লাগছিলাম। এবার দেবে তাই আমার বাইরে আসবো। তুই কিতা করতে কর, দরকার অইলে ছিড়িয়া ফালাই দে, আফা দরকার অইলে আরো নতুন আনমু। কত বড় সাহস! ওই। আমার একটা মাত্র ভাইর লগে ওই, আমি জামানা বেটির অত বড় সাহস নি। রাস্তাত পাইয়া তুমারে ঠেলা মারিল। আটো, বেটির বাড়িত আটো। আর বাদ দে, আরো পিটা খাবাইতো নি, বেটির যে দুই ভাই, আমারে মারিলিবো পরানে। আরে বাবা, আটো না, বেটির বাড়িত যাই। আয়, মতই আর মন্তাজর এত বড় সাহস, আমার পণ্ডিত। এই, খাড়াও। এই, ও না, খাড়াও। খাড়াও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। খাড়াও। তা বা লুকাইলা এখানে? ইলা বাম্পার ফলন জীবনে দেখছি না। ইতা সফরি কদু আর সাগরগঞ্জি মুলা খাইয়া সাইজ বান্ধাইছইন। দেখলে নি কিলা সাইজ একটার? আমি আইছি, সামনে আও। সামনে আও। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই, কিতা বুম বুমি করো? হর, তোর বাপরে আমরার আতো তুলিয়া দে। আই, ও মতই রে, অখন কিতা করতে রে, বুঝরে। অতটা ডরাও কেনে? আমি আছি, আমার উপরে বিশ্বাস রাখতে পারো। অ্যাকশন শুরু কর। অ্যাকশন শুরু কর। এই, কিতা অ্যাকশন শুরু করতা? দম লও রে বা, দম লও, দম লও। দেখরায় নি, আমার বড় ভাইর লগে কিতা বেয়াদবি করে। হ্যাঁ, দেখো না আমি কিতা করি। ও, আল্লাহ মানো, আল্লাহ। এক কাজ করো তুমি, আমি এটা হলে আমার কথা হলো। পাও ধরি মাফ চাও, মাফ চাও। দূর গিলা, আমি কিতা কথা তার লাগি আমারে বাড়িত কি দে জানলে নি রে? বুঝছি আমি, বিচার তুরা কমাইতাম অইবো নায় নি? কিওর বিচার বেটা? আও বা, বাবা, লিমন চা। বাবা, লেমন চা। তা চা পাতা উতা নাই, বুড়ারে দে আমার আতো তুলিয়া। ও, ওই রে বাবা, চাচা, ওই। ও সুমন চাচ্চু, তুমি কুনতা মাতো রে ভাইজান? ও সুমন চাচ্চু, তুমি কুনতা মাতো? কিতা মাততাম আমি? আমরার বইনর লগে যে বেয়াদবি করছে তোর বাপে। ওই রে ভাই, ই বুড়ারে আমি কুনু সময় মাফ করতাম না। ওবা, রাস্তাঘাটো মানষর লগে কিতার লাগি বেয়াদবি করো? কানো ধরি মাফ চাও তাড়াতাড়ি। ইতা কিতা কইবে? মাতে কিতা? আরে মাফ করি দিলাও রে বা। ইলা করলে অইতো না, ওলা কানো ধরিয়া। এ, লতি ছুটাইলিবে, লতি ছুটাইলিবে রে বা, মাফ করি দিলাও রে বা, বাবা গো। ও লিমন চা, বেজার উপরে সাজা নাই রে ভাইজান, বুঝছো নি? মাফ করি দিলাও আমার বাপকে, বুঝছো? মাফ করি দিলাও। ঠিক আছে, আজকুর লাগি মাফ করি দিলাম, ভবিষ্যতে যেন আর ইলা না হয়। আচ্ছা রে বাবা। এই চলো। ওই তো না, ই বেয়াদবি আর কোনোদিন করতো না। যাও চাচ্চু অকল, যাও চাচ্চু অকল। যা, মালিক, ইতার চোখ লাগে না নি, কি জাত সাজি রে বাবা, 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 গুন্ডামি কারে কয় দেখছো নি, মতই মিয়া দেখাইছইন। পারতে তোমার শরীরে টাচ করতো। দূর আল্লাহর আল্লাহ, দূর আল্লাহর আল্লাহ। ডিস্ট্রিক্ট টাক দেখে মাফ চাওয়া তুই লাগি গেছে, তোমার কানে উনে টানিয়া আটো। আরে বাবা, এটা কৌশল, কৌশল। গুন্ডা, গুন্ডা হইছে, আস্তে চালাও, টাটো। গুন্ডা, গুন্ডা হইছে। গো, ভাই, ভাই। কোথায় যাব পাই না তারে খুঁজিয়া, বন্ধু আমায় গেল ফাঁকি দিয়া, বন্ধু আমায় গেল ফাঁকি দিয়া। গুদ্দুম গুদ্দুম, গুদ্দুম গুদ্দুম, গুদ্দুম গুদ্দুম, হাইয়া। ভাতিজা, ভালা আছো? ভালা। উফ, চাচার দুখান দুঃখর কথা হুনিয়া যাও, সময় আছে নি? চাচা, সময় আছে, তোমার দুঃখর কথা হুনমু। আমার দুঃখর কথা হুনবায় নি? ও চাচা, তোমার সব দুঃখর কথা হুনমু রে বা। এর আগে কও, আমার দুঃখর কথা আনতা হুনবায় নি? হুনমু রে ফুত, কও তোমার দুঃখর কথা কিতা? কে দুঃখে জনম গেল রে, ও দুঃখ সহন না যায়। যার কপালে যা লিখিয়াছেন দারুণ বিধাতায় রে। বন্ধ কর, বন্ধ কর, থামা তোর ইতা বাম্বাজি গলা। অতা নি তোর দুঃখর কথা? তুই গান না হুনাইয়া ক তোর দুঃখর কথা খানতা কিতা? আচ্ছা চাচা, গান হুনাইতাম না নি? তে কইরা, ও চাচা গো, আমার হালার লগে ঢং করার কারণে আমার বউয়ে বার থাকি বার করি দিলাইছে। বাবার রে, ফুত রে, বতাই রে রে, হুনো বেটা, তোমার বউ আছে, বাড়ি আছে, দুয়ার আছে, ঘর আছে, বাড়িত থাকি গুছা করি বার করি দিলাইছে, সমস্যা নাই, আবার গিয়া বাড়িত পাইবায়। কিন্তু চাচার দুঃখর কথা খানতা হুনিয়া যাও। আচ্ছা চাচা, বুঝিলাইছি রে বউ, তুমি আমার থাকি আরো বড় দুঃখী রে বউ চাচা। আচ্ছা, কও তোমার দুঃখ খানতা কিতা? তে হুনো রে, এ রে, শাবানারে মন দিয়া নানি আমি মন্তাজ শনির জাতি দম। হ্যাঁ? বুঝলাম না চাচা, তোমার কথা খানতা। আবার একবার তা বুঝাইয়া কও না কেনে চাচা। তাইলে হুনো চাচা, কইরাম কিতা রে? আমি নানি বুঝছো নি, মন্তাজরে লইয়া নানি গেছলাম শাবানার গেছে। যাবার পরে রে ফুত রে, কিতা কইতাম, বললাম কষ্ট লাগে রে বাবা। কইলাম, "ও মন্তাজ, বন্ধু হিসাবে একটা কাম করি দে, শাবানারে বুঝাইয়া কও আমার মনর কথা খানতা।" হে ইখানো তার স্বার্থ হাসিল করাত লাগি গেছে, বুঝছো নি? হে চাইছে ফুল গাছর মালিক কে অই যাইতো। ও চাচা, ইতা ঘুরাই ফিরাইয়া না কইয়া সুজা করি কও রে বা। আরে বাবা, তাইলে হুনো, শাবানারে আমি মনে প্রাণে বালা পাই। হ্যাঁ। কিন্তু বুঝছো নি, মন্তাজে ইখানো ফাটল ধরায়। চাচা রে বা, অখন আমারে বুঝাইয়া কও, আমি তোমারে কুন সাহায্য করতাম পারি, কিতা করতাম পারি? করতে আর কিতা, যদি না আমার ই জীবনে আমি শাবানারে না পাই, তাইলে ভাতিজা তোমারে আত্মহত্যা করবো। চাচা, হুনো বা, আত্মহত্যা করলে অন্যরে মারইন না, নিজে মরো। ওই যে, নিজে মরি যাইমু, নিজে মরি যাইমু। ই জীবন আর রাখতাম না রে ফুত। তে চলো চাচা আমার লগে, আমি যেলা পারি, ছলে বলে কলে কৌশলে শাবানারে তোমার লগে মিলাইয়া দিরাম। চলো। কেমনি? ওই, হ্যাঁ? ও, কইলাম। আও, চলো। সকালে বারইয়া গেছইন, আবো তানর আবার কুনু নাম নাই। কই যে গেলা, কই যে বারইয়া, কিতা অইলো, কিচ্ছু বুঝরাম না। এ, দুলাই এমনে বারইয়া গেছে না, তুমি বাগড়িয়া দিছো। তুই চুপ থাক, বেশি মাতিস। ওই, আমি বেশি মাতিলাই তো, এর লাগি তো আমারে বালা পাও। মানুষর কারণে আমি ঘাটে ঘাটে বেইজ্জত। শেষ পর্যন্ত তুইও আমারে বেইজ্জতি বানাইলে। শুক্রিয়া আদায় করো মিয়া। মাইর তনে বাঁচাই দিছেন, দেখছিলায় নি দুই হেমার ভাই কিলা? কিতা বুঝিয়া তুই আমারে বার থাকি লইয়া আইছস? ওই দেখো, ওই দেখো, এক মাস দিন। ওয়ালাইকুম সালাম। ও চাচা, আমরার ঘরো তানরে দেখছইন নি? আফজলর দুলাভাইরে। ওই, ও দাদা, সকাল থাকি তান কুনু খোঁজ খবর নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। চাইরো ভাই হুরুতা নাইওর, চাইরো ভাই হুরুতাইন্তরে খুঁত করে ধরিয়া নের। ইলা কুনু দুর্ঘটনা ঘটলো না কিতা? আহা, ইয়ে রে, দুলাই তো হুরুতা নায় তো, তাইন আধ বয়সী কালা চিকচিকা, জান বুড়া। ও, তুই ফক্তগুর কথা কইরে। আচ্ছা, যাও তো, মাত মাতিস না। কিতার লাগি বার থাকি বারইয়া গেছে? আমি কইরাম, বুড়া। ও চাচা, জামাই বউর মাঝে কতটা ফিকশন লাগে না নি? মায়া করি হুমকি দিছলাম, জানে মারিলাইমু। অউ যে কই বারইয়া গেছইন, আবু আইছইন না, খাইছইন না সারাটা দিন। ইয়া জবানা, মায়া করি জামাইরে জানে মারার হুমকি দিলাইছো। ওই দেখছো নি, তুমারে সামান্য কানো ধরাইছলাম, আর তুম্বা ফুলাইয়া কিতা করায়, না জানি কিতা করিলিছি আমি, দেখো। ও ভাইসাব, আপনে চাচারে দি কানো ধরাইছইন? চাচায় কিতা এমন অপরাধ করছইন যে আপনে ফুয়া অইয়া বাপরে কানো ধরাইলা? বেটা বেয়াদব গো বইন, আমরা শাবানা বেটি জানে, শাবানা বেটিরে মনো কয় I love you tie love you কুনতা কইলিছইন। ও কত বড় বেয়াদব বুঝো, বাপ ডাকতেও আমার শরম। I love you কইলিছইন, বুঝছো? দূর, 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 উঙ্গা গুলাম কুনানোর হকলতা কওয়াত লাগি যায় রে। ও বেটি মাইজি, ও ডিস্ট্রিক্ট টাক দুইটা, ইয়া এমার এমার গো মাই, আমরা গাঁওর মাঝে দুই সাইজা বেটাইন নানি। ইতায় উনার চাউল খাইয়া শরীর বান্ধাইছইন কি আল্লার চাউল খাইয়া শরীর বান্ধাইছইন, আল্লায় বালা জানইন। ও তারে দেখি আবুল তাবুল বকের, ও অখনো বকতে আছে, আন্তাজি। অত মাত না রে, অত মাত না। তারারে আরো কিছু তথ্য দেই আমি। আর মাতিস না, তুই যত মাতবে, যত মাতবে, আমার ঘরর গোপনীয় জিনিস বারো, বারো আমার বদনাম অইবো ভাই। দূর বেটি, আন্তাজি। তা কথা কইতে দেও না তুমারে। এ বলে হচ্ছে মন। আর ইয়ে রে, আমার দুলাভাইরে দেখছো না নি? আচ্ছা, চুপ। আর তোর দুলাভাই আমরাও তুকাই। ও, আমরাও তুকাই না। শাবানা গো, রাইতকু কইরাম, নিশির রাইত, বুঝছো নি? ভাতিজা সাক্ষী, আসমান জমিন সাক্ষী, ও রাইত সাক্ষী। তুমারে আমি মনে প্রাণে বালা পাই, তুমারে না পাইলে আমি মরি যাইমু। ওই রে গো মাই, ও আমি খালি তার কারণে গো মাই, ও আমার চাচার কারণে আমি তুমার গেছে আইছি। রাস্তায় রাস্তায় আটের আর কান্দের, তুমারে মনে প্রাণে জান থাকি বালা পাই রে গো মাই। মানিলাও রে, মানিলাও। লাইলির লাগি পাগল আছলা মজনু, শিরিন লাগি পাগল আছলা ফরহাদ। ওই সাথে মাততে দেও। কান্দিও না। মাতরাম তো বাতি। শাবানার লাগি পাগল অইলা আবু লুলু আল মজদুমুল্লাহ। বুঝছি রে বাবা, সিলাই মেশিন তুমার লাগবো। ওরে পুতরে। এরে গো, যেখান কইরায়, কথা জাগাত থাকে জানো। আমি আমার ভাইয়াইন ত্যাগ করি তুমার লগে আইছি। দেইখো তুমি আমারে কুনুদিন কষ্ট দিও না। শাবানা, বিশ্বাস করো, বিশ্বাস যদি না করো, তার মাথাত আত দিলাম, বুঝছো নি? যদি নানি আমি এক কালাম মিছা মাতি আনি, হে রাইতকুর ভিতরে মরি যিবো, অখন জগৎ মরি যিবো, তার কসম। দূর মিয়া, ইতা বাদ দেও, আমি কইরাম বেটিরে বুঝাইয়া। বুঝাইয়া ক রে পুতরে, বুঝাইয়া ক, মানে না। অইছে, আমি যা বুঝার বুঝিলিছি, তুমি আমারে কতখান বালা পাও। এবলা চলো, আমি বাড়িত যাইগি। এরে, শাবানা, আমি নানি তুমারে আমার বাড়িত লইয়া যাইতে পারতাম না, যদি আমার বাড়িত লইয়া যাই সকালে যে বলদার বলদার তুমার ভাইয়ে আমারে গিয়া মারি ফেলাই দিবা। এক কাম করি, আমরা নানি আপাতত আমার ভাতিজার বাড়িত যাই, ভাতিজা, তুমার বাড়িত জাগা দেও আমরা। আমার বাড়িত যাইতায় নি? ওই। ওরে বা, আমি ছোট মানুষ রে। তোর বেটা কে কইছে তুই ছোট? তুই আমার বাপর সমান, তুই আমার বাপ। আইজ থাকি তুই আমার বাপ, যা, তুই উকিল বাপ অইবে। আইয়ো রে বাবা, তুই যা, বেজার অইস না। আচ্ছা, তো চল, আইয়ো, চল। আইয়ো। আটো। আটো, আটো। আটো, যাইতাম কি? মাথাত কাপড় দাও, মাথাত কাপড় দাও। মাথাত, আটো, আল্লাহ বাঁচাইও। আপনারা কিতা আরম্ভ করছইন বুঝছি না। বেকার আপনারা দুষাদুষি কররা। আপনারা বইন কই আপনারা জানইন। এই, কুনু মাত মাতবে না। তোর বাপ কই আর আমার বইন কই? সব কারবারি তোর বাপ আর মনাই মিয়া। একটা মাত অইলো নি ইটা? ও হুনো, ও হুনো, ওটা একটা মাত অইলো নি? ওটা একটা মাত অইলো নি? তোর বাপ কই রে? অনু চাও নাই, আর অনু দেখি জুতা। এই, পালঙ্গর তলে অইতো না। তোর বাপ কই? কইলাম রে ভাই, জুতা বেটায় ফালাই গেছইন যে কই কেমনে দি কিতা কইতাম, হ্যাঁ? কইলাম না আমার বাপ বাড়িত নাই, হ্যাঁ? মনাইর বাড়ি যাইতো, মনাইর বাড়ি যাইতো। গুলামে ফুয়ায় ধরা খাওয়াইলিছে রে, কিতার লাগি জানে গলার আওয়াজ বার করে। কইলাম তো আপনারে, বাপ নাই করো। তে হিবায় কিগিয়ে মাতে রে? তোর বাপর নু গলা হুনা যায়। তা কইতাম রে বা, আমার বাপ বাড়িত নাই, কিন্তু বাপের লগের জিনটা থাকি যায়, আর বেশি চিল্লা চিল্লি করলে গলাত আইয়া ধরে জাতা মারি। ও ভাইসাব, আমার নু ডর করে। তোর বাপ, কিয় ডরাইতে? আমারে দেখরে নি? কোন আল্লাহ কইবে আমারে ডরাই না? ও জিন সাব, তারা ডরাইছইন, ডরাইছইন। ইয়াল্লা, ও লিমন চা, লক্ষ্মী বাজান নু, ই জিন বড় মারাত্মক জিন রে বাজান, ধরলি বইয়া গলাত বাজান। ইগু কিতা বেশি মারাত্মক নি? ও লিমন চা, আমি কিতা মিছা মাতরাম নি রে বাজান? এই যে দেখা বডি, শরীর হুকাই কিলা পানি। এই জিন, সেই জিন না। মোর শরীরের সব রক্ত তিলে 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 খাইয়া মরে হুকাইয়া ফালাইতে। তো এক কাম করো, ও লিমন চা, তুমি তাইন দুইও ভাই থাকো বা, স্বাস্থ্য আছো, কিছু রক্ত খাইতে আমার জানটা বাঁচবো রে বাজান, আমি আসান খাই। ও ভাইসাব, আমার ডর করের, আমার শরীরো তো রক্ত কম। ওই আমার একটু শরীরো রক্ত কম, এখন কিতা করতাম? এখন মু বুঝছস না নি? ও ভাইসাব। ইন থাকি হরলে না নি? না দেখিলিতে। ও জিন সাব, তারা যাইবা কি, তারা যাইবা কি? ও বড় মস্তান, মুরর মারি গর্দনা ভাঙ্গিলিমু। মুরর মারি গর্দনা। ভাইসাব, নিরাপদ না এখানে। ওই, চলো। নিরাপদ না। এখন তোর বাপ আইলে কইস, আমার বইন কই, বইনরে বার করিয়া আমার বাড়ির জন্য সহি সালামতে পাঠায়। এ বে, খালি বাপ বাপ করে। বাবা রে, বাবা রে, বাবা, বিগড়ি গেছে। বাবা, বিগড়ি গেছে, বাবা রে। ও জিন সাব, ও জিন সাব, আয় রে বাবাইয়া। গেছে নি, গেছে নি, তারারে কানো বুয়াইছো? কোনো বুয়াইছি না। ইয়াল্লা, ও বেদিশার ঘরর বেদিশা, আমার আরএফএলর চেয়ার ভাঙ্গিয়া আছিল। ওরে বাবা রে, বাবা রে, বাবা রে, ও বাবা। ইয়া মালিক, ডাকাতি করি ফালাই দিছে রে, গুলামর গুলাম রে, কানো বুয়াইছো? আচ্ছা, এখন হুনো, জান বাঁচানি ফরজ, জান বাঁচছে নি? না, মাতিস না, মাতিস না। যে মার মারিয়া আনলো নি, আল্লাহর আল্লাহ বাকছুন, ভালো হইছে। ই বুদ্ধি আইলো কিলা, ভূতের অভিনয় হতা। মন্তাজ আলীর বুদ্ধি বুঝাই তো, চিপাই চাপাই বুদ্ধি। আড্ডি চিপাই চাপাই বাপ পুতের বুদ্ধি। তবে রে বাবা, যে আলটিমেটাম দিয়া গেছে, বুঝছো নি, যদি তার বইন বার করতাম না পারি, তে বাবা জেলর ভাত খাইমু, লগে তুমি আমার পুত্র, মানে আমার ছেলে তুমি, বাবা এ তুমিও খাইবা জেলর ভাত, বুঝছো নি? আমরা দুইজনে নানি তার বইন তুকাইয়া বার করি, বাইলে নইরি বেহাত এসনি কই গেছে, আর আমরারে বিপদে ফালাইছে। বাবা, একটা কথা কই রে বাজান, মিছা মাতছো না, তোমারও চরিত্রর দোষ আছে, বুঝছো নি? আচ্ছা, একটা হাছা কথা কও চাই, কুনুখানো লুকাইয়া কই রাখছো নি বেটা বেটি? কিগু বে? কিগু ভাইগু? তুই আমার ঘরর নায়নি? আমারে অবিশ্বাস করস, অতা করি আরবে বিপদ আনিয়া। ইগু দগিদা মনারি ঘরো, আমার ঘরর নায়। আল্লার কসম রে পুত, বাবায় নাকে চিপড়া দিয়া কইতাম পারমু। ইগু আমি কুনুখানো রাখছি নাই। না ভাই, এখন বিশ্বাস করা যায়। এই যে নাকে আর জিফরা লাগাইছো, এক কাজ করি বাবা, তুমি আর আমি গিয়া তুকাই, নাইলে ইতা যে জানোয়ার অকল, বাপরে মারলি পারে, মারলি পারে বাবা। আরে কাম কর, চল, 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 ঊর্ধ্ব গগনে চল, বুঝছস নি? বাবা, জিতা দে, জিতা দে আমার। জিতা, জিতা দে, তুই দোলা খাই। কাকার বাড়ি যাইতে পারে, একটা আইডিয়া করো বাবা। এখন পয়লা প্রথম তফুরর বাড়ি, নাইলে মনার বাড়ি, নাইলে আখতাবর বাড়ি, নাইলে হলকুর বাড়ি, সগনচার বাড়ি, সগনর বাড়ি, বুঝছস নি? মফিজর বাড়ি, হকলটির বাড়ি, আগে ওটা দই বুঝাই। তারপরে অইলো কি তফুর আলীর বাড়ি আর মনির বাড়ি। নানুচ্চার বাড়িও দেখবা। আল্লাহ, নানুচ্চার বাড়ি। তাই ধরা খাবার দিছিল, ভাই যা। ও ভাই যা, ইয়া, যে সাই যাইছিল রে বাবা রে। যার ফান্ডা, দেখমু না কি গো? বইনটা তুকাইয়া বার করতে। ও ভাই, বার করতে অইব। আয়, জলদি আয়। কি? ইমন ভাই, এই। বলছান, খবর আছে? কিতা খবর? কছে? আপনারার বইনরে তুকাইয়া পাইছইন? না, না, পাইছি না। জানোস নি কই আছে? ওই, ওই, জানি করি তো তুমাতানরে তুকাইরাম। তে আর দেরি কররে কেনে? আমরার বইন কই? জলদি কও। আপনারার বইনরে তফুর ভাইর বাড়ি দেখিয়া আইছি। তফুর ভাইর বাড়ি? ওই, ওই। কুনানো? চল আমরারে লইয়া। চল। আহা, অত তাড়াহুড়া করইন কেনে? যাইবা তো। আমরার বইন পাইরাম না তুকাইয়া, তাড়াহুড়া করমু না নি বেটা? আচ্ছা, ঠিক আছে, তাড়াহুড়া করিয়াউ যাও, বইন অগুরে উদ্ধার করো। এই, তফুর আলীর বাড়িত আমার বইন কিতার লাগি, তুই জানোস নি? আমি জানি না, তবে বালা কুনু কারেনা নাই, ইখান বুঝিয়ার। আচ্ছা, তফুর আলীর বেটার বাড়িত আর কে কে আছো? মনাই বেটারে দেখছি, তাইনউ আছো। ভাইসাব, আর কিচ্ছু নাই, ডাকাতি। কিওর ডাকাতি? ওই হর, ও ভাই হর, আয় আমার লগে। আরে, কইবায় নি কে? হে? অমন অইছে স্যার। আপনে দেখি কিচ্ছু মাতইন না, মুখ বন্ধ করিয়া বই রইছইন, কিতা ঘটনা? কে তাই? এ বাবা, তুই ঘটনা কিতা বুঝলে না নি? না। তুই যেন দুলাইরে সব সময় খালি অবহেলা করস, মারস, ধরাস যেন। দুলাই রাগ করি গেলে বেটিরে বিয়া করিয়া লই আইছে। হ্যাঁ? হাসানি? তাই বউ। ও চাচা, ও চাচা, এই, তোমার বউ তো তুমি পাইবায়। এই। আমার বউরে একটা শিক্ষা দিলাই। ভাতিজা, কোনো সমস্যা নাই। শিক্ষা কিতা করে বসাইয়া আবার দইলা, বুঝছস? আমার বউ তো জাগাত আছে। আচ্ছা। এরে, কিতা কানাকানি করো? ঘটনা কিতা জলদি কও। কিতা কও? একাধিক বিয়া জায়েজ আছে। নায় নি চাচা? নায় নি কিতা মারাস বেটা, এক পুরুষে চাইরখান বিয়া করতে পারবে। তুমি তো এখান করছো, আর খান, আর দুখান রইছে, এখান বাকি। ইয়াল্লা, হে, তুমি আমার অত বড় সর্বনাশটা কিলান করলায় কও চাই? এ রে বেটা, তোমারও দোষ আছে। তুমি দুলাইর লগে খারাপ ব্যবহার করে, তাইন আরেকখান বিয়া করতে বাধ্য হইছো। ও বাইরে বা, তোর মুখখানটা বন্ধ কর, আমি আর তানর লগে খারাপ ব্যবহার করতাম না। এরে তুমি হুনরায় নি? শুনা নুরু গো, জলদি ও বেটিরে বাড়ির তনে বিদায় করো, আর নাইলে আমার আর সহ্য অর না। হ্যাঁ, অখন আর ইতা কইয়া লাভ নাই, যে ঘটনা ঘটার ঘটি গেছে। আল্লার দোয়াই নুরু গো, তুমি না আমার সব কথা হুনো, তে অখন ই কথা হুনরায় না কেনে? এখন থাকি আমি তোমার কুনু কথা হুনতাম নায়, কারণ এখন থাকি দাবিটা দুই ভাগ অইছে। মনাই চাচা, আপনে কিচ্ছু মাতইন না কেনে? আর কিতা মাততাম গো মাই? অখন তো বুঝরায় না নি, গাই গারাউনিত পড়ি গেল, গাইর মালিকে কদর বুঝার আগে উতরাইলায়। বুঝছো? ও বেটি, তুমি যে তোমার ভাতিজার লগে খারাপ ব্যবহার করছো, আচরণ করছো, বুঝছো নি? ইতা যদি না করো, ইলা যদি তবা তস্কির করিয়া যদি আমার ভাতিজার গেছে মাফ চাইলাও, তাইলে হতিনামে হরাইলিমু। তুমি একলাও তফুর আলীর লগে থাকবায়, সংসার করবায়। ও চাচা, আপনে যেতা কইন আমি অতা হুনতে রাজি আছি, আমার সংসার বাঁচানির লাগি যেতা কইবো অতা কইবো। কিতা রে মনাই, শাবানারে আনছত তুই, আর বিপদো ফালাইছত আমরা বাপ-পুয়ারে। তে বেটি আমার জামাই আনছইন না, আল্লার কাছে লাখ লাখ শুকরিয়া। তার বাদেও মনাই চাচায় যেলান কইছইন, আমি অলান রাজি আছি, আমার জামাইর লগে আর আমি খারাপ ব্যবহার করতাম না। খুশি অইলাম গো মাই, তুমি মনে রাখিও, ইলান ঘটনা জীবনে করিও না। হুনো বেটি, জামাই বউ নানি অইছে এনি সম্পর্ক, মধুর সম্পর্ক। জামাইরে আনি তুমি সম্মান দিতায়, ইজ্জত দিতায় রে। ও মনাই, আমারে দেখি তুই পাত্তাও দেস না। তোরে কেনে পাত্তা দিতাম? আমি কিতার লাগি আইলাম? তুই আনছত অগুরে বিয়া করিয়া, আর অখন আমারে পাত্তা দিস না, দুষী বনছি আমরা বাপ-পুয়ায়। দূর, দূর, হর, হর, আমরা খাওয়া দাওয়া শেষ, বিয়া শাদি অইছে, বুঝছস নি? তুই যাগি, তোরে কেগুর বেঙ্গে দাও। ইতা কিতা মাতো বে? আরে যা। ও মনাই, জারতে পারবে নি, তার যে গুন্ডা গুন্ডা দুই ভাই, তা আমারে ধরলে মারি ফালাই। এই, আমার বইন কই? আসসালামু আলাইকুম। আরে, আমার বইন কই? ভাইসাব। এই, তুই না কিতা? ভাইসাব, তুমি কেউরে কুন্তা কইও না ইনো। আমার ইচ্ছায় আমি মনাই ভাইর লগে আই। ভাইসাব, আমি মানুষ, আমারও মন আছে। এই মুহূর্তে আমি সংসার করার প্রয়োজন মনে করলাম। ভাইসাব, আমারে তুমি আল্লার ওয়াস্তে ক্ষমা করো। বইন গো, তুমি আমারে ক্ষমা করিও। তুমার প্রয়োজনটা আরো আগে আমার বুঝার দরকার আছে। ও লিমন, দেখরাম তুমার বাট ভালা আছে, অখন বাকি মাত কথা আটাইলাও। আমি আর কিতা মাততাম? হ্যাঁ? আপনে মাতিলাউক্কা। ভাইসাব, আপনার মাতে আমি বুঝিলাইছি, আপনারে ধন্যবাদ জানাই। আপনে যে আমরা বয়স্ক মানুষর প্রয়োজনটা বুঝতা পারছইন। বুঝতা পারছইন, আপনারারে কইরাম। আপনারা বালা দিকে বুঝছইন নি, আমরা নানি বয়স্ক মানষর নানি অভাবটা বুঝিয়া নিবা, সংসারটা বুঝিয়া নিবা, নাইলে আমরারও ডাকাতি, আপনারারও বিভ্রান্তি।